ยายมีละ พากันน้องมาเกิด ข่อยไปเอาเถ้ามาคือบ่เห็นสนา เออ บ้านอื่น ตกลงว่าสิเอาจั่งใดแม่ ก็บ้านอื่นน้อย ลูกไผสิฮู้บ่อนบ่เด้เนาะวันนี้เนาะ บ้านอื่นน้อย บ้านอื่น บ้านอื่นเนาะแม่เนาะ บ้านแม่ย่านี่แต่ละปีสิมีผักกะนองมา น้ำแกงก็ยังบ่ได้มา น้ำของก็ยังบ่ทันได้ขึ้น ความอยากมันก็อยากฝืนธรรมชาติแหน่หน่อยหนึ่งเนาะพี่น้องเนาะ มื้อนี้ก็เลยสิไปเลาะซื้อหาผักกะนองมาให้ลาวก่อน บ่อนที่มันเกิดก่อนหมู่พุ้นเด้อพี่น้องเด้อ แถวๆบ้านโคกพุ้นล่ะ ขี่ผ่านทุ่งนาเลาะตามทางดินแดง ตาก็แยงซ้ายแยงขวาอยู่ ก็เห็นเพิ่นขายอยู่ โอ้ย ไคแน่ มาแวะซื้อนำชาวบ้านน่ะเนาะพี่น้องเนาะ บ้านแม่ย่ายังบ่เกิดเด้ ผักกะนองมาเกิดอยู่ตามป่าแคมหนอง บ่อนเป็นร่องเป็นฮ่องหรือบวกควายเด้อ บ่อนเพิ่นเกิดน่ะ ปีนี้ก็แล้งหลายหั้นแหละเนาะพี่น้องเนาะ เพิ่นก็เลยว่านานเกิด อีกประมาณเดือนปลายช่วงน้ำแกงมาพุ้นล่ะ บ้านแม่ย่าจั่งสิมีให้กิน อ้าว ได้ผักกะนองมามาแล้วก็สิขี่รถกลับเลยบัดนี้ มัดหนึ่ง 15 บาทเด้อพี่น้องเด้อ เอาไปกินกับป่นก็แซ่บ กินกับป่นก็แซ่บ แต่ปลาก็ยังบ่มีเนาะ เอาไปจ้ำกินกับแจ่วปลาแดกก็แซ่บคือกัน เกิดเป็นมื้อเป็นวันมายังบ่หันหน้าเข้าป่าซ้ำ ของกินก็ยังบ่มี อย่าว่าโลกขี้ถี่เด้อแม่ย่าเด้อ มื้อนี้บ่ได้ทันได้เข้าป่าหาของกินซ้ำ สินำเอาหน่อไม้ส้มต้นฝนนี่ล่ะมาเฮ็ดสู่ลาวก่อนกินมื้อนี้นะ สิเอามาเฮ็ดสู่ลาวกินก่อนเนาะพี่น้องเนาะ ปีนี้ยังบ่ได้กินจักเทื่อเลยหั้นนะ หน่อไม้ส้มอัดขวดน้ำเฮานี่ล่ะ สิเอามาเฮ็ดแจ่วเด้อพี่น้องเด้อ แจ่วหน่อไม้ส้ม ซิมๆเบิ่งหน่อไม้บ่ขม ออกส้มๆแล้วก็สิเอามาเฮ็ดกินเด้อพี่น้องเด้อ หน่อไม้ก็สดๆใหม่ๆ หน่อไม้ปีนี้เด้อ เทื่อแรกลาวก็ว่าบ่ต้องต้มเด้อน้อย ตำบักพริกใส่ผงนัวใส่แล้วก็เอามากินโลด สูตรนี้ก็คักอยู่ดอกแม่ แต่ว่าลูกหลานจะสิกินจั่งใดล่ะ ถ้าเอามาตำแบบนั้นลูกไผบอกเลยว่าทั้งขื่นทั้งเผ็ดทั้งหืด ผู้ใหญ่ก็มักดีอยู่ดอก เอามะเขือขื่นมาคุ้ยกินกับนี่ก็แซ่บดี ซอกหาวิธีใหม่ซะเนาะแม่ย่าเนาะ ให้ลูกหลานได้กินนำ โอ้ย ถ้าตำวิธีอื่นแม่บ่กินนำเด้อน้อยเด้อ แม่อยากกินแจ่วโตน แจ่วโตนก็แม่นสูตรวิธีเว้ามาเมื่อกี้นั่นล่ะพี่น้อง เพิ่นว่าเอามาพันกินกับผักกะนองมานี่สุดยอดเลยล่ะน้อยเอ้ย โอ้ย ข่อยบ่เคยดอกแม่ ข่อยสิเฮ็ดสูตรบ้านลูกไผนี่แหละสู่กิน แม่ย่าได้ยินจั่งซั้นแม่ย่าบอกว่าตำสองเทื่อก็ได้เด้อน้อยเด้อ เออ ข้อเสนอนี่ก็ดีอยู่ดอกแม่ เฮ็ดสองเทื่อเนาะ สูตรแม่ย่ากับสูตรลูกไผ มาตอนนี้ก็มาตำสูตรแม่ย่าก่อนซะ เอาหมากพริกมาตำแล้วก็บีบน้ำหน่อไม้ส้มออก ถอกลงใส่ครกตำรวมกันให้เข้ากันดีแล้วก็เอามากินเลย ง่ายดีอยู่เนาะแม่ย่าเนาะ สูตรนี่นะ บ่เปลืองแฮงบ่เปลืองเวลาคักอยู่ นี่แหละเด้อ แจ่วโตนสูตรแม่ย่าแล้วล่ะพี่น้อง สีสันหน้าตาก็มีแต่หมากพริกกับผงนัว ก็เป็นตากินอยู่ได้ล่ะ แม่ย่าว่าพันกับผักกะนองมานี่เดียวฮอดปูมือพุ้นได๋ เว้าแล้วก็สิเอาผักกะนองมาไปล้างไปแช่น้ำเกลือไว้แล้วกินกับก่อน ก็ถามอยู่ดอกก่อนซื้อนั่นพี่น้อง ผักเพิ่นก็เก็บมาแต่ป่าแต่หนองพุ้นล่ะ แต่ว่ามันมีคราบดำๆไคน้ำเนาะ ก็เลยว่าสิล้างแช่น้ำเกลือไว้ก่อน หม้อก็เริ่มฮ้อนเริ่มฟดแล้วก็สิมาเฮ็ดแจ่วหน่อไม้ส้มสูตรลูกไผได้บัดนี้ เอาหน่อไม้ส้มไปต้มให้สุกดีแล้วก็สิเอาหมากพริกจี่มาตำรวมกัน ใส่ผงนัวแล้วก็ปลาแดกนำเด้อ สูตรลูกไผนะ ถ้าสิเว้าอีกอย่างหนึ่งก็คือซุปหน่อไม้นั่นเด้อพี่น้องเด้อ หรือว่าซุปหน่อไม้ส้มหั้นแหละเนาะพี่น้องเนาะ มีทั้งข้าวคั่ว ผักแพว หอมบั่ว ใบเลื่อยซอย เอามาตำมาก้อยรวมกันในครกนั่นแหละพี่น้อง ก็กลายเป็นแจ่วหน่อไม้ส้มคือกัน อันนี้เด้อ ลูกหลานจั่งสิกินนำได้ มันบ่ขื่นมันบ่หืน เอาคำข้าวฮ้อนๆมาคุ้ยนี่บอกเลยว่าน้ำลายแตก อ้าว สูตรแม่ย่าก็แซ่บ สูตรลูกไผก็คัก มาเด้อ มากินข้าวนำกัน กับแจ่วโลดเจ้านี่นะ เออ มึงดู ลองซิมมึงดู ของเด็กน้อยนี่ข่อยต้มเอา เนาะ ของเขาเนี่ยจ้ะ เออ แป๊บนึง จกให้หลานก่อน เอา แซ่บบ่แม่ คักก็บ่ โดนๆจะได้กินเนาะ เอา เอาลูก เอา ถือ แม่สิเอาของแม่ตู้ เอาแม่ เขาดำๆ เขาดำๆ เอา เอ็ดเวิร์ดซิมเบิ่ง พี่ของลูกกินตัวนี้เด้อ ตัวนี้ของเด็กน้อย ตัวนี้แม่ต้มเรียบร้อย มันเผ็ด เออ กินตัวนี้ อันนี้